สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน มื้อนี้ก็มาเว้าเรื่องซักผ้าต่อเนาะพี่น้องเนาะ มื้อนี้ลูกค้าผมมาพร้อมกันสามคนสามถังพี่น้อง ซักไปแล้วถังหนึ่ง แต่ว่าเพิ่นบ่ทันได้มาเอา ถังที่สองก็กำลังซักอยู่ กำลังอยู่ในเครื่อง อีกถังหนึ่งก็รอคิวพี่น้อง จั่งซั้นล่ะ เฮาเป็นพ่อค้า ขายของไปนำ ซักเสื้อซักผ้าไปนำ รับจ้างเนาะพี่น้องเนาะ มื้อนี้เพิ่นบ่ได้จ้างให้ตากราวตากผ้า ผมก็เลยว่าง ก็เลยได้ซักซื่อๆ ซักแล้วบัดนี้เพิ่นมีเวลา เพิ่นบอกว่าเดี๋ยวหนูสิตากเอง เดี๋ยวผมสิตากเอง น้าจกไว้ให้ผมอย่างเดียว จั่งซี้แหละพี่น้อง คุมื้อนี้ซักผ้านี่ โอ้ย เพิ่นมีแฟรนไชส์ร้านค้าใหญ่โต เครื่องเป็นแสนเป็นล้านเพิ่นลง แต่ว่าอันนี้เฮาซักแบบบ้านๆ พี่น้อง ซักแบบบ้านๆ ซักแล้วก็ไปโลดหล่า เดี๋ยวอ้ายสิจกไว้ให้ ไปโลดลูกหล่า เดี๋ยวลุงสิจกไว้ให้ จั่งซี้ล่ะพี่น้อง ซักแล้วผมก็จกไว้ อันที่กำลังซักอยู่ก็นั่งเฝ้าเล่นไป ในบ้านเจ้าของเนาะ ขายของไปนำ เบิ่งนั่นเบิ่งนี่ไปนำ แล้วก็จั่งซี้ล่ะพี่น้อง เฮาเฮ็ดหลายอันหลายอย่าง เฮาก็ได้หลายบาท จั่งซี้ก็สามกะตา กะตาละ 30 ก็ได้อยู่ 90 บาทแล้วนะพี่น้อง เฮ็ดโลดแนวใดมันได้เงินนะ เฮ็ดหลายๆ อย่างพี่น้อง ได้ 5 ได้ 10 ไปรวมกัน นั่นน่ะ ลูกค้าก็มาแล้ว สิได้ย่างไปขายของตั๊วบัดนี้ ลูกค้าได้ย่างเข้าร้าน จั่งซั้นน่ะเด้อพี่น้อง เฮ็ดโลด อันใดมันได้เงิน อันใดมันดีก็เอาไปใช้ อันใดบ่ดีก็เทถิ่มคือว่าล่ะ ขอบบุญขอบคุณหลายๆ ที่เบิ่ง ขอบคุณหลายๆ ที่กดไลค์กดแชร์กดติดตาม จั่งซั้นน่ะเด้อพี่น้องเด้อ ขอบคุณครับ สวัสดีครับ